รบนังจะเรียบสูเนี่ยต้องออกคณีสปากโกมกันชาแนลเซตเตอร์ฮิบล็อกเตะต้นตั้งการบังเรียมซาจุปนออกก้นจะโพสต์เนี่ยต้องออกคณีเดตแทนจะตามดานวิดีโอระบบขยมประสบบันเนี่ยต้องออกคณีมตอนบานจดซับสครับในเลยชาแนลยูทูบระบบขยมสมเทสมจดการชาแนลยูทูบดำเนินชั่วท้าเซตเตอร์ฮิบล็อกให้จดซับสครับเนี่ยมวยดำใบตัวบานวิดีโอทำไมประสบบันเนี่ยต้องออกคณีมีเฟซบุ๊กสมจดการเฟซบุ๊กเพจระบบขยมดำเนินชั่วท้าเซตเตอร์ฮิบล็อกเกอร์ได้จดจะไล่ต้องออกคณีดำใบตัวบานวิดีโอเตะต้นตั้งการบังเรียมภาษาญี่ปุ่นថ្ងៃនេះផងដែរយើងនឹងចូលមេរៀនថ្មីទាក់ទងទៅនឹងការបង្រៀនភាសាទាក់ទងទៅនឹងការបង្រៀនអិនម្ដងដោយសារតែរដងយើងបង្រៀនទាក់ទងទៅនឹងពាក្យជីវភាពប្រចាំថ្ងៃនៅប្រទេសជប៉ុនប៉ុន្តែដល់ឡែកនៅចាប់ពីថ្ងៃនេះទៅដោយសារតែយើងនៅប្រទេសជប៉ុនក្តីនៅប្រទេសខ្មែរយើងក្តីចាប់ផ្ដើមទទួលពាក្យប្រឡងអិនហើយគេហៅថា Norioku Scan ហ្នឹងទាក់ទងនឹងប្រឡងសមត្ថភាពភាសាជប៉ុនហ្នឹងគឺចាប់ផ្ដើមទទួលពាក្យឲ្យដាក់ប្រឡងហើយអញ្ចឹងទៅខ្ញុំក៏អាប់ដេតការបង្រៀនរបស់យើងដោយយើងលើកយកបង្រៀនទាក់ទងទៅនឹងមេរៀនតតងតនឹងការប្រឡងអិនម្ដងដោយខ្ញុំលើកយកចាប់ពីមេរៀនតតងតនឹងអិន4ទៅចាប់ពីអិន4អិន3អិន2និងអិន1ដល់អ្នកទាំងអស់គ្នាដោយសារតែយើងធ្វើចាប់ពីកម្រិតមធ្យមទៅបើសិនបងអ្នកទាំងអស់គ្នាចង់ឲ្យខ្ញុំធ្វើតតងតនឹងមេរៀនកម្រិតអិនណាសូមខមមិននៅខាងក្រោមវីដេអូហ្នឹងខ្ញុំនឹងធ្វើនៅបន្ទាប់វីដេអូបន្ទាប់ហ្នឹងអរគុណច្រើនចំពោះការតាមដានវីដេអូអញ្ចឹងដើម្បីកុំឲ្យខាតពេលយូរយើងចូលទៅកាន់មេរៀនយើងតែម្ដងអញ្ចឹងនៅថ្ងៃនេះគឺយើងរៀនតតងតនឹង Nihongo Noriku Scanoអនុយងអង្គយអញ្ចឹងយើងរៀនពាក្យសម្រាប់អ្នកប្រឡង JLPT N4 ណាអញ្ចឹងពាក្យ JLPT ហ្នឹងអ្នកទាំងអស់គ្នាដឹងហើយអ្នកដែលរៀនភាសាជប៉ុនគឺប្រឡងតេស្តសមត្ថភាពភាសាជប៉ុនណាកម្រិត N4 តាអញ្ចឹងកុំឲ្យខាតពេលយូរយើងចូលទៅពាក្យ N4 របស់យើងតែម្ដងតាពាក្យទី1របស់យើងអញ្ចឹងអ្នកទាំងអស់គ្នាសូមកុំភ្លេចណាអញ្ចឹងកាលណាយើងប្រឡងអាហ្នឹងគេហៅថា Mochi Goi អញ្ចឹងគឺយើងអាន Kanji ហ្នឹងណាអាន Kanji ឬក៏យើងយកពាក្យហ្នឹងទៅប្រើតែម្ដងអញ្ចឹងអ្នកទាំងអស់គ្នាអាចចាំទាំង Kanjiចាំទាំងពាក្យហ្នឹងហើយកត់របៀបអានផងទៅយកទៅប្រើជាក់ស្ដែងខ្ញុំសង្ឃឹមថាបងប្អូនគ្នាដែលត្រៀមនឹងប្រឡង N4 ហ្នឹងបានយកវីដេអូហ្នឹងនឹងសិក្សាអំពីវីដេអូហ្នឹងជាប្រយោជន៍សម្រាប់អ្នកទាំងអស់គ្នាដើម្បីត្រៀមប្រឡង Noroku Scan តាអូខេកុំឲ្យខាតពេលយូរយើងចូលតែម្ដងពាក្យរបស់យើងទី1ដែលយើងអានថា Tetsudau ដែលយើងបកប្រែថាជួយជួយកន្លែងហ្នឹងយើងសំដៅលើជួយការងារជួយអីផ្សេងយើងថាជួយយូវ៉ាន់ឬក៏ជួយកិច្ចការងារមួយចំនួនហ្នឹងយើងប្រើជាមួយនឹងពាក្យកិរិយាសព្ទដែលមានដែលអានថា Tetsudau ណា Tetsudau ពាក្យបន្ទាប់មកទៀត Kanji ខាងលើហើយយើងអានថា Tasukeru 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 ដែលយើងបកប្រែថាជួយជួយដូចគ្នាតែកន្លែងនេះសំដៅលើជួយជីវិតជួយអាយុជីវិតអីហ្នឹងខំពីទេសដៅនេះទេសដៅយើងជួយលើការងារជួយលើអីហ្នឹងជួយលើអីវ៉ាន់ឬក៏ជួយអីហ្នឹងយើងប្រើទេសដៅចំណែក Tasukeru កន្លែងនេះយើងសំដៅលើជួយសង្គ្រោះណាជួយសង្គ្រោះជីវិតឬក៏ជួយសង្គ្រោះពេលដែលយើងមានគ្រោះអីហ្នឹងគេជួយយើងហ្នឹងយើងប្រើ Tasukeru នេះ Tasukeru គឺសំដៅលើការជួយកន្លែងហ្នឹងណាពាក្យរបស់យើងបន្តមកទៀតគឺយើងអានថា KasuKasu ដែលយើងបកប្រែថាឲ្យខ្ចីណាកន្លែងហ្នឹងគឺយើងឲ្យគេខ្ចីគឺ Kasu ណាឲ្យគេខ្ចីគឺ Kasu ខាងយើងនេះឲ្យទៅណា Kasu បន្តមកទៀតពាក្យបន្តមកទៀតគឺ Kariru ដែលយើងបកប្រែថាខ្ចីកន្លែងនេះខៃរីរឺកន្លែងនេះខ្ចីគឺយើងអ្នកទៅសុំគេខ្ចីណាចំណែកឯខៃសឺខាងមុខនេះគឺសម័យខ្លួនឲ្យមកយើងខ្ចីណាអញ្ចឹងមួយឲ្យខ្ចីមួយទៀតគឺខ្ចីណាអញ្ចឹងគឺពីខាងយើងទៅខ្ចីដៃគូយើងកន្លែងនេះគឺដៃគូយើងឲ្យយើងខ្ចីវិញណាខាសឺណាអញ្ចឹងពីរហ្នឹងបងប្អូនអាចចែកបានណាខាសឺគឺដៃគូយើងឲ្យយើងខ្ចីចំណែកខៃរីរឺនេះគឺយើងទៅសុំខ្ចីដៃគូណាកន្លែងហ្នឹងវាខុសគ្នាត្រង់ហ្នឹងណាតាពាក្យបន្តមកទៀតយើងអានថាMiseru ដែលយើងបកប្រែថាបង្ហាញណា Miseru ពាក្យរបស់យើងបន្តទៀតគឺ Okuru ដែលយើងបកប្រែថាផ្ញើឬក៏ជូនណាតាពាក្យរបស់យើងបន្តមកទៀតសរសេរ Kanji ខាងលើបែបនេះយើងអានថា届けるដែលយើងបកប្រែថាបញ្ជូនទៅឬក៏ផ្ញើទៅណា届ける
ตาเปียบไปเยอะมาตัวเตี้ยคันจีคังเลยยังอ่านตามขังกร้อมคังไกหรือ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 ยังบอกปลายทากัดหรือก็พิจารณาเนี่ยกลายนี่เนี่ยคังไกหรือกัดหรือก็พิจารณาเนี่ยตาประตูมาเตี้ยคันจีกลายนี้ยังอ่านท้าโตคันจิคังเลื้อยังอ่านทางกล้องยังอ่านท้าโอโมนะโอโมโอโมโอโมกันเลยนี่ก็ยังปลายท้าเกิดได้นะยังเนื้อไปเดินเนี่ยต้องออกนี่โจดพนงวิจิกอกยังต้องไหวใหญ่ท้าตาคังไกหรือให้นังโอโมนั่งคอกนี่ถ่องหนาเนี่ยแต่ไงนี่ยังส้มจำเปียต้องออกนั่งสันทาคังไอ้คังไกหรือนั่งยังปลายท้าเกิดหรือก็พิจารณาจำในโอโมก็ยังปลายท้าเกิดได้นะตัดเปียประตูมาเตี้ยคันจิคังเลือยังอ่านตามคังกราวคุตัยหรือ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 ได้ยังบอกปลายท่าฉลาดเนี่ยคุตัยหรือจะเกิดยาซับฉลาดประตูมาเตี้ยยังอ่านท่าคีเมหรือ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 ยังบอกปลายท่าสมรัดเนี่ยสมรจหรือก็กำหนดไอ้จังเตอร์เปียประตูมาเตี้ยคือชีกาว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 ได้ยื่นบอกปลายท้าข้องนะจีไปสร้างขมายประตูมาเตี้ยโอวารุโอวารุโอวารุได้ยังบอกปลายท้าจบนะโอวารุจบตาเปียประตูมาเตี้ยสุซูเกะรึสุซูเกะรึสุซูเกะรึจังอาซอลเลยนี่ยังมีอาซอซึอาซอซึอาซอซึมุ่ยเตี้ยเกะรึจังสุซูเกะรึสุซูเกะรึสุซูเกะรึได้ยังบอกปลายท้าบนต่อนะสุซูเกะรึเปียบไปยังประตูมาเตี้ยคือซึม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 ได้ยังบอกปลายท้ารู้หนึ่งนะรู้หนึ่งกับลายนามวยนั่นคือเปียบเราบอกญี่ปุ่นคือซึมนะจังบอกปนกับเพลย์จามคันจิพอนะจังปนเนี่ยได้ถ่ายบอลนูโลกุสแกงอันบุญได้เจอเอลพีทีอันบุญในนั้นคือจามคันจิได้เราไปได้ยังบอลคือเปียจูบมันจูบก็เปียอาจูบคลาดได้นะเปียประตูมาเตี้ยคือคันจิคังเลนี้ยังอ่านท้าโทหรือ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 ได้ยังบอกปลายท้าฉลองกัดเนี่ยโทหรือฉลองกัดฉลองกัดกลายนี้เหมือนฉลองกัดได้ยังฉลองกัดกลายนามวยนั้นคืออ่านท้าโทหรือเนี่ยตัดประตูมาเตี้ยเปียระบายเยอะอาสอคันจิเรียงเวนตัวใหญ่เนี่ยยังคือปีเปียปีโบกโจขณีจังโนริคายหรือโนริคายหรือโนริคายหรือแต่ยังบอกปลายท้าโดเชิงทั่วดำหน้าเนี่ยจังก็ต้องทำยังจีจนห้องมอญี่ปุ่นยังยังอัดจีมอตรองเต้ยังโดเชิงในฮ่องกงหรือก็ยังโดจันโดเชิงในประเทศไทยโดเชิงยนห้องในเวียดนามนั่งไกลนั่งคือยังปราบเปียท่าโนริคายหรือโนริคายหรือเนี่ยยังนูริคายหรือกลายนั้นไม่ได้ถ้ายังโดจึงทัวร์ดำนาเนาะอุตหะยังโดจึงบักไม้ยังใหญ่ตู้เต้ยังใหญ่ท่าสางสางอุตหะยังชีลานเกสางอะไรอย่างนั้นนูริคายหรืออะไรเนี่ยตักเปียประตูมาเตี้ยยังงานท้าซากัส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 ได้ยังบอกปลายท้าสวายโรคเนี่ยสวายโรคบอกไว้มวยนั่นคือภาษาญี่ปุ่นเกิดฮะซากาสประตูมาเตี้ยอสอคันจิขังเลอให้ยังอ่านท่ามิสคาหรือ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 ได้ยังบอกปลายท่าโรคเคยนะมิสคาหรือโรคเคยตาเปียระบายยังประตูมาเตี้ยคืออาซอคันจิขังเลือปีอาซอนี้ยังอ่านตามคำกล่าวคือมาชิไกหรื
มาชิกายหรือมาชิกายหรือมาชิกายหรือได้ยังบอกปลายท้าจรล้อมนะมาชิกายหรือโยจรล้อมไอ้นั้นคือยังปราบเปียท้ามาชิกายหรือบาดเอาคนจ้าหนึ่งจังในขนมเมรินอันบูนอบอยเยนในทั้งไงนี่คือยังเรียนแต่มาพายเปียเต้ยมนังบังเรียนรอเปียในขนมเจลพิธีมันท่าอันบูนอันใบอันปีหรือก็อันมวยเต้คือยังบังเรียนเปียขนมมาเมรินคือมาพายเปียอันเด็ดต่างออกนี่นะดับใบบงปนเงี้ยจ้ำเงี้ยขนมกาจองจ้ำให้เงี้ยสรุปของการหยุดตะปราในขนมจีพิบเจ็ดสไลด์ของนายจังบัตรสำหรับบองโอนจังบานเมรินโต้คอมพลีทจุดไลค์หรือก็จุดสับสครับในขนมชาแนลยูทูบหรือบอกย่อมหรือก็จุดไลค์ในขนมเฟซบุ๊กหรือบอกย่อมดำเนินชั่วโมงท้าเศรษฐีบล็อกเกอร์ในยูทูบชาแนลหรือบอกย่อมดำเนินชั่วโมงท้าเศรษฐีบล็อกให้บัตรสำหรับบองโอนจังอจบ้านจำนวนนามุ้ยได้บองโอนมันจบ้านที่อัดคอมเมนต์ในการกรองวิดีโอหรือบอกย่อมหรือก็บองโอนจังย่อมเธอวิดีโอเตะตอนแต่ในเมรินามุ้ยอัดคอมเมนต์ในการกรองเนี่ยย่อมนั่งโยบมาเทอร์ตามหรือตัวเพื่อนย่อมอัดเทอร์ตบ้านปัจจัยออกคนชราบรรทัดจะพูดการตามนานเป็นตัวประสบบองโอนเป็นจัดหรือก็โจจันนวิตโอนั้นคอมพลีตตามดานนวิตโอเป็นตัวเต็มเนี่ยออกคนชราจะพูดการตามนวิตโอออกคนชรา